추석엔 오랜만에 가족들이 본가에 모여서 같이 자는 경우가 많죠. 혹시 부모님이 코를 크게 고시다가 숨이 컥컥 하면서 막히면서 깨시는 모습을 보이진 않았는지 관찰해 보세요. 그건 단순한 코골이가 아니라 수면 무호흡증일 수 있습니다. 숨이 멈추는 동안 산소가 제대로 공급되지 않아서 혈압, 심장, 뇌 건강에 치명적인 영향을 줄 수 있거든요. 코골이 수면무호흡증은 반드시 치료가 필요한 질병입니다. 연휴가 끝난 뒤에는 꼭 수면 다원 검사를 받아보시기를 권해드려요. 정확한 진단으로 적절한 치료를 시작할 수 있어요. 부모님의 건강한 잠 이번 명절엔 꼭 챙겨드리세요.